เร็ว พ่อไปได้ เดี๋ยวไปพ่อเด้อ ลูกหลานมาขอพร มาไหว้พร เอาบาดนี้ ฟังบาดนี้ โอ้ย อยากกินแล้ว ไม่ดีอ่ะ กินอย่างเดียว ฟังก่อน เอามื้อนี้เนาะ วันชาติ ประเทศชาติ แล้วก็เป็นวันพ่อ 5 ธันวา มหาราช พ่อก็รู้สึกดีใจ ภูมิใจในที่ลูกได้เฮ็ดได้ทำมาตั้งแต่ใดแต่ไรมานี่ก็รู้สึกว่าอบอุ่น มันมีคำคำหนึ่ง ปีนี้เอาแบบใหม่เนาะ มีคำคำหนึ่งเวลาลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก พ่อแม่บ่ฟังความลูกความเต้า ผีเป่าจกกินตับ อันนี้คือหัวข้อไตเติ้ล ฉะนั้นที่ลูกๆเฮ็ดมานี่มันก็ดีแล้ว ลูกหลานเฮ็ดมานี่ดีที่สุด ก็ขอให้รักษาความดีตรงนี้ไว้ เพราะว่าความดีตรงนี้มันจะสะท้อนไปแก่ตัวผู้เฮ็ด แล้วมันก็สิประคับประคองให้อยู่ดีมีสุข ทางด้านจิตใจ ทางด้านชีวิต คันบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรกนั่นก็ เฮาก็ฮู้ทราบอยู่ เห็นหลายอยู่ ในสิ่งที่มันเกิด ในสิ่งที่มันเป็น คันพ่อแม่ว่า เออ อันนี้มันบ่ดี อย่าไปเฮ็ด เพราะว่าเพิ่นเกิดก่อน เพิ่นก็อยากให้ลูกได้ดี สอนให้ลูกได้ดี บ่ให้ทำชั่ว บ่ดีเพิ่นก็บ่เว้ามา ฉะนั้นสิ่งใดที่ลืมพ่อพ่อแม่ ที่ได้ทำมาแล้ว มันบ่ดีก็ให้ลดละเซา หยุด เพราะว่าชีวิตเฮามันบ่หลายเด้อลูกหลาน ชีวิตเฮาบ่หลายจักเม็ด มันจะมาตั้งต้นใน 25 ถึง 30 จากนี้สิได้ออกสังคม ถ้าผู้ใดมีเงินมีทองทำนั่นได้ มันก็สิไปสู่คือตานี่ล่ะ คือที่มาคือตานี่ เมื่อตั้งหลักได้มันก็ไปสอนลูกสอนเต้าสอนบ้านสอนเมือง คุ้มครองพี่น้องได้เบิด นี่คือความดี คือทางสวรรค์มันเถาะ เฮ็ดไปแล้วก็บ่ทุกข์ เฮ็ดไปแล้วก็บ่ยาก เป็นมีความสุขในใจ ฉะนั้นลูกหลานก็ให้รักษาตรงนี้ไว้ คันบ่มีพ่อกับแม่ มีตากับยายก็รักษากันไป เพราะมันก็มีเท่านี้เนาะ มีดีและบ่ดี บ่ดีจังใดก็บ่ดีก็คือการกระทำบ่ดี ดีจังใดก็คือการกระทำที่มันดี นั่นล่ะ เฮาอย่าลืม ลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรกนี่ มีปัญญาของบรรพบุรุษเด้ คันอันใดมันบ่ดีเนี่ย มันแฮ่งไปเฮ็ด มันก็เลยไปจังซี่ล่ะ ไปก่อนวัยอันสมควร เผลอๆก็ไปสวนทางปืนเขา สวนทางมีดเขา ซุแนวเด้ ไป แล้วให้นับหนึ่งใหม่ก็ยังบ่ทันสายดอก 26 ปี หยังก็ซ่างฟัง ฟังแล้วนำสู่ปฏิบัติเด้ ทฤษฎีปฏิบัติมันเป็นของคู่กัน การเรียนกับการเฮ็ดการทำมันของคู่กัน คนเก่งทฤษฎีแต่ปฏิบัติบ่ได้ก็ เขาเอิ้นความรู้ท่วมตัว เอาความรู้ท่วมหัวเอาตัวบ่รอด ผู้บักบ่รู้หยังแต่ว่าเฮ็ดบ่เซา เก็บบ่เซามันก็ได้ อันนี้ล่ะ ตาก็อยากเว้ายาวจักหน่อย เพื่อให้มันเข้าใจเนาะ ผู้ที่ดีแล้วก็ดีสืบไป ได้จุ่ม หนึ่งล่ะ จุ่มเจ้าของ สอง จุ่มครอบครัว สาม จุ่มพี่จุ่มน้อง ในสายเลือดของเฮา สี่ ห้า จุ่มคุ้มจุ่มควงคือตาจุ่มมัน หก ก็จุ่มบ้านจุ่มเมือง ออกไปฮอดจุ่มตำบล นี่คือความดีเด้ ถ้าบ่ดีนี่ บาดใดก็บาดนั้นล่ะ คือตก สอบตก สอบบ่ได้ซุแนว เพราะมันบ่ดีพอ เอา มื้อนี้ก็ขอให้ลูกหลานมีอายุ วรรณะ สุขะ พละ ก็ขอให้มีอายุมั่นขวัญยืน ความเจ็บอย่าให้ได้ ความไข้อย่ามี อโรคยาปรมาลาภา ความบ่มีโรคเป็นลาภประเสริฐ ถ้าเมื่อร่างกายเฮาแข็งแรง เฮ็ดหยังมันก็ได้ เฮ็ดหยังมันก็มี มันก็มาเอง ฉะนั้นสิ่งมันบ่ดี ณ มื้อนี้ก็ถิ่มไป มันดีเฮาเอาเข้ามา มีหยังก็ปรึกษากันนี่ดีที่สุด เฮาอย่าลืมความพ่อความแม่ เฮาอย่าลืมความป้าความลุง นี่ล่ะ ตาเว้าว่าบ่หยังได้กับยาย เพื่อว่าลูกหลานสิมีอยู่มีกิน สิแซงเขาได้ นำหน้าเขาได้ สุดท้ายนี่ก็ขอให้อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ วัตถุมงคล ลูกหลานทุกคนจงสมบูรณ์พูนผล อย่าเจ็บอย่าไข้ ขอให้เงินไหลกอง ขอให้ทองไหลมาเด้อ วันพ่อวันแม่เฮาก็อย่าลืม มันบ่เสียหลายดอก เฮาซื้อเลขหลายกว่านี้บางเทื่อ แต่ว่ามื้อนี้มัน หนึ่ง ลูกหลานได้คือสบายใจที่ได้เฮ็ดได้ทำ พ่อแม่ผู้รับก็สำบายใจที่ว่า เออ เลี้ยงลูกมา พาลูกใหญ่บ่เสียแฮง เฮานำร่องจังซี่ล่ะ เขาสิเบิ่งเด้ คันพาเขาลู่เขาก็ลู่เด้ พาเขาเฮ็ดเขาก็เฮ็ด เอาละ มื้อนี้ก็ขอให้สมบูรณ์พูนผลทุกคน จงสมบูรณ์ สมบูรณ์ลูกเต้า อ้าว สาธุ อุ๊ย จอบ